నిన్ను కొన్నోడు లేడా నన్ను అన్నోడు లేడా నా తండ్రి ఎవరు మనకు ఉండ ఇల్లు లేదా తినక అంచం లేదు పడుకున్న మంచం లేదు చూడర చుట్టాలు లేరు పాడిన బంధువులు లేరు మన రాజ్యం ఎక్కడ మన దేశం ఎక్కడ నా తండ్రి లేడా నిన్ను కొన్న నీ భర్త లేడా నాకు తండ్రి సాడ చెప్పవే అల్లి శివని తల్లి శివనీలదేవి ఓరి కొడుకా కొడుకా ప్రాణసేన రాజా కొడుకా నన్ను అన్నోడు ఏడు నిన్ను కొన్నోడు ఏడంటివా కొడుకా అయ్యో అయ్యో కొడుక రాయి కొడుకా కొడుకా ప్రాణసేన మహారాజా నువ్వు ఎన్నడూ అడుగ నీది నా కొడుకా తండ్రి జాడలు అడిగినావా నా కొడుకు ముద్దులు చెప్పినారు నీకు జ్ఞానము ఎవరు చెప్పే నా జ్ఞానము ఎవరు చెప్పే నా కొడుక అమ్మా కొడుక రాజా నీకు బుద్ధులు ఎవరు చెప్పిర్రు జ్ఞానం ఎవరు చెప్పిర్రు కొడుకో ఇవాళ ఎన్నడు అడగంది వాళ్ళ తండ్రి జాడ నేను అడిగేట్లా చింగరారా కొడుక అవ్వా నువ్వు తండ్రి జాడ ఎప్పుతూనే ప్రాణాన బతుతో లేకపోతే నిన్ను చంపుతా నా ప్రాణం తీసుకుంటాను అన్నావు కొడుక మనది ఏ ఊరో కాదురా ఏ పట్నమో కాదురా నాకు పెళ్లి కాలే నాకు భర్త లేడు నీకు తండ్రి లేడు కొడుక నా అవ్వగారు పట్నం అనగా ఇక్కడికి దగ్గర సిలికమోయిన నగరం నా తండ్రి సిలికమోయిన రాజు నా తల్లి సీతాదేవి నాకు అటువంటి ముగ్గురు అన్నలు పెద్దన్న బాలవద్ది రాజు చిన్నన్న సూర్యవద్ది మహారాజు పెద్దవదిన పూలవత్తి రెండో వదిన శావంతి దేవి ఇద్దరు కొడుకులు కోడళ్ళు ఉండగా నా తల్లిదండ్రి పూయలు వేసినాడు నా తల్లి కడుపులో ఆడవిల లేదని పూయలు ఎత్తే నా తల్లి గర్భములు అటువంటి నా తోడబుట్టిన చిన్నన్న శివసేన రాజు నా పేరు మరి శివనీల దేవి చిన్నన్న శివసేన రాజు నా పేరు శివనీల దేవి మేమిద్దరం కమల పిల్లల ముట్టినాక 3 నెలల నాడు నా తల్లి చచ్చిపోయింది నా తండ్రి చచ్చిపోయిందట తల్లిదండ్రులు చచ్చిపోయాక మా అన్నల మాట పట్టుకొని కొద్ది రోజులాగా మాకు బుద్ధి జ్ఞానం వచ్చేదాకా మా వజనలు సాది పెంచి పెద్ద చేసిర్రు కానీ అటువంటి మాత్రం మరి పరాయి రాజ్యం మా అన్నలు పంచాయతీ దింపడానికి వేనాక మా అన్నలు లేని చూసి మా వజనలు మావిన లేనిపోను నిందలు మోపి కొట్టరాని దెబ్బలు కొట్టిరు వండరాని మాటలు అన్నారు మరి అటువంటి మా వజనులు నా చిన్నన్న వీణ నాపి నా వీణ లేనిపోను నిందలు మోపి 7 ముచ్చట్లు ఎక్కించి చెప్పుతే మా వజనుల మాటలు పట్టుకొని మా అన్నలు కటికోళ్ళ చేతులు పెట్టి అడవి పాలు వేసిర్రు మమ్మల్ని అడవిలో తీసుకొచ్చి కరకర గొంతులు పోతే కత్తులు అటువంటి మరి మాయమయ్యేడు మల్లెదండలు పడ్డాయి మా మెడల్లా 7 కటికోళ్ళు అన్నారు బిడ్డలారా మేము ఎన్నో జీవనాలు తీసినాం ఎన్నో గొంతులు కోసినాం గాని ఇట్లా ఎవల మెడలు కాలే బిడ్డ మీ మెడల కత్తులు మాయమై మల్లెదండలు అయి పడతాను మీరు సత్యవంతులు సవన తీరులో అడవి లోపల వదిలిపెట్టి వాళ్ళు కాకిని కొట్టి కనుగుట్లు పట్టుకొని లేడిని కొట్టి రక్తం పట్టుకొని ఇంటికి వేరే తర్వాత మేము అడివంత తీరుకుంటా ఏడుచుకుంటా అడవిలో బతికినాం అడవిలో పడిపోతా అంటే ఒక మామిడి చెట్టు విని అందమైన బలమామిడి పండు కనబడ్డది అన్నా చెట్టు ఎక్కి ఎంపుకొచ్చి నువ్వు పండు తెచ్చి నా చేతికి ఇస్తే నాకు ఆకలి జల్లారుతుంది అన్న అంటే అటువంటి నా అన్న చెట్టు ఎక్కిండు పండు తెంపక ముందుగా గాడుపుకు దిగచ్చి ఆ పండు నా ఓళ్ళ పడ్డది ఆ పండు నన్నే తినవాను నా చిన్నన్న శివసేన రాజు ఆ పండు తిన్నందుకు నాకు దూపలైనాక అన్నా నువ్వు కొంగలున్న కాడ కోరిన ఊతుకు ఉంటది ఎక్కడికన్నా వెళ్ళిపోయి కొన్ని మంచినీళ్ళు పట్టుక తినడు బతుకుతానే అన్న అని నా చిన్నన్నతోటి చెప్పుకుంటా ఏడెత్తే నా చిన్నన్న శివసేన రాజు నీళ్ళ జాడల్లో వెయినోడు ఇది వరకు రాలేదు ఆ పండాన్ని తిన్నందుకు నా కడుపులో నా కొడుక నువ్వు ఫలమైపోయి కొడుకువై మూలకెత్తినవురా కొడుక నాకు ఏ తప్పు తెలియదురా మరి 9 నెలలు నేను 9 మాసాలు మోసినరా ఇది అడవిలోన పన్ను ఫలాలు తినుకుంటా కొడుక మరి 9 నెలలు మోసి ఇది అడవిలోన నిన్ను అన్నరా నాయనో నిన్ను అన్నరా కొడుక
అగో పండాన్ని తింటే బలమైపోయింది నా కొడుకు పేరు పెట్టుకుంటానని పండాన్ని తిన్నందుకు ఉట్టిండా అని ప్రాణసేన రాజని నీ పేరు పెట్టుకున్నా కొడుక నాకు ఏ తప్పు తెలవాదిరా నా కొడుకు లంగనుగా లేదు కొడుక ప్రాణసేన నేను లంగ సోపరి పట్టలేదురా నా కొడుకు తుంగనుగా లేదు కొడుక నా కొడుక దొంగ సోపరి పట్టలేదురా నా కొడుకు అన్న కొడుకు ప్రాణసేన మహారాజు కొడతాంటే గండ వేండ పక్షులు అవుతారు ఎత్తుకో లోకాల శంకడు పాలతమ్మ ఏనాడు జరిగే చరిత్ర ఏనాడు చెప్పాను ఇలాగాడు కళ్ళ చూసి ఓ తల్లి నువ్వు చెప్పిన ముచ్చడు నమ్మలేదు తల్లి పక్షులు చెప్పిన ముచ్చడు నమ్మిన్నే అమ్మ అమ్మ రావే కన్న తల్లి నువ్వు తల్లి ఎత్తులాడుకుంటూ దొరుకురాడే అమ్మ ఆ చేతులున్న కడుతో నీకు నీ చేతి లోపల పెడతావు తల్లి నీ కాళ్ళ నా ప్రాణం తీసుకొని ఇంటికి నువ్వు వెళ్ళిపోయావా కొడుకరారా పానసేన రాజా నిన్ను కన్నాని కన్న కొడుకో నా చేతులతోని కొడుక కొడుక ఇన్ని రోజులు నిన్ను సాగుతున్నది సంపద అందుకే నా కొడుకు ఏ తల్లికైనా ఎంత దొంగలంగా ఏ కొడుకు ఉన్నా అట్లంట తిరిగా అని పిలిస్తే ఆ కన్న తల్లికి మాత్రమే తిరుగున్న తిన్నంత విలువైందాట కొడుక తల్లి మాత్రం శివనీలదేవి మల్లెలు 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 మల్లెలో అడవి లోపల చిన్న చెల్లె చెల్లె అని తిరుగుతాడు అడవి లోపల చెల్లె అన్న మొక్క చూసింది అన్న వినవాడు కలకల కలకల కన్నీరు తీసిన్నాడు చిన్న శివసేన మహారాజు అంటాడు చెల్లె అన్నా ఎవరి చెల్లె నువ్వు పెళ్లి చేసుకొని కొడుకును అన్నవా చెల్లె అని ఏనాడంట అయ్యో అన్న శివసేన అన్న అలనాడు దినం లోపల పండు నువ్వు తెప్పించినందుకు ఆ పండు నేను తిన్నందుకు అన్న ఆ పండు పోయి నాకు ఫలమైంది అన్న అన్న వాళ్ళు ఎవరో కాదే నా కడుపులో ఉంటే కొడుకు అన్న నా కొడుకు ప్రాణసేన మహారాజు అన్న నేను చెప్పిన ముచ్చని నమ్మలేదు అన్న గండ వేరండ పక్షుల ముచ్చడు నమ్మిండు నా కొడుకు ప్రాణసేన మహారాజు దండం పెట్టింది మామని తీసుకొని తల్లి తీసుకొని పిల్లగాడు ఆడికెళ్ళి నారాజే నారామా నాదేవా నా దేవావు
అద్దం లోపల తలని తీసుకొని మామని తీసుకొని ఏనాడు ఇంటి ముంగడికి వచ్చను మామని కళ్ళ చూసిండు మామని బాలవతి మహారాజు కొడుక గిదే కొడుక నా పెద్దన్న ఇల్లు కొడుక నా వదిన పూలవది నా వదిన శాపం దేవన్నది అత్త ఓ అత్త మావా ఏమిటయ్య మావయ్య మావయ్య ఏమిటయ్య మావయ్య మావయ్య నన్ను ఎవరనుకున్నదయ్యా మావయ్య నన్ను ఏమనుకున్నరే మావయ్యో నీ చెల్ల కొడుకునే మావయ్య నీకు అల్లుండే మావయ్య నీ బిడ్డకు మోగన్నే మావయ్య నీ అత్తకు మిండెన్నే మావయ్య దండరెక్కాలు గిర్రా గిర్రా రా గిర్రా నింపేనా ధనికెది రావడం ఉన్నాడు మావని ఏనాడు మావనేసి ఇద్దరు మావలు పడతా అంటే మావలని అత్తలు ఎత్తలు అత్తలు మావనేసి అయ్యో అయ్యో నా ముసలోడు చస్తాడు చిన్న మావని ఎక్కడ గిచ్చింది ఎక్కడ గిల్లింది ఎక్కడ కొరికింది చెప్పు అయితే ఇంతకు నువ్వెవరివి నువ్వు ఇంతగానో మమ్మల్ని కొడతాను నువ్వెవరు అంటాను నేను పండు తింటే పుట్టిన నా పేరు ప్రాణసేన మహారాజు ఏంది ప్రాణసేన రాజు ఆగు గాడ మీ అవ్వకనే కనబడుతుంది కానీ మీ అయ్యేడు ఆటలకి మీది మీద గురికాచి దొంగ కుదురు కూతాను పండు తింటే పుట్టిన ఏంది పండు తింటే పుట్టినావు చూస్తారా ఎవల పిల్లలు ఒక్కొక్కరు హాస్పిటల్ పండి పోయి లక్షలు కోర్టు ఖర్చు పెట్టుకున్న పోరాలు ఉడతలేరు వీనవ్వాట పండు తింటున్నాడ వీడు పుట్టినాడ చూడు మంచిగా నూర్రి వీనవ్వ ఎవరన్నా కూడి రంకుల గర్భం చేసుకుంటేనే వీడు పుట్టిండు తీట బాడకావు ఇంతగానం కొట్టి సంబంధం నువ్వు ఎవరికో పుట్టావురా నేనెవరికో పుట్టి రావే అత్త అని ఏనాడు ఊళ్ళో ప్రజలు కచ్చరికాడ పిలిచిండు ఓ తల్లి శివనెల దేవి 3 తీర్ల నూనె తీసుకొచ్చి కడాయి పెట్టి కడాయి లోపల ఏనాడు ఉంగరం సలసల ఉంగరం నూనె మసతాడ ఉంగరాన్ని కడాయి లోపల వేసిండు ఓ తల్లి శివనెల దేవి నువ్వు సత్యమని కెరికే నా కెరికే ప్రజల తల్లి నీ సత్యం చూడు తల్లి అని ఏనాడు పిల్లగాడు దండం పెట్టను ఆ తల్లి శివనెల దేవి తడిపెడి తానం చేసి ఏనాడు కడాయి పేడికొచ్చి 10 ఏళ్ళ బొబ్బది పెట్టి 5 ఏళ్ళ ఆరతి బట్టి ఓ తండ్రి లోకాల శంకర నాకు ఏ తప్పు తెలియదా అని 10 ఏళ్ళ బొబ్బది బట్టి రారా శ్రీ వెంకటేశ రారా శ్రీ వెంకటేశ రారా శ్రీ వెంకటేశ పుణ్యవెరిగా ఆదుకోవయ్యా స్వామి అన్నవెరిగా పుణ్యవెరిగా ఎల్లమ్మ గర్భమాత ఇక మా తల్లి ఈ లంజ పాడవాడా ఈ లంజరంగా వచ్చింది ఈ లంజే అప్పుడే సచ్చేయండి నాకు ఇంత కట్ట ఉండబో లంజ గుండు వరిగిచ్చి గుండు వరిగిచ్చి సున్నం పట్టు పడుతుందా ఇప్పుడు తీయాలి ఉంగరం నువ్వుగా అల్లుడా నువ్వు ఉంగరం అల్లుడా నేను బాగా చెప్తు కానీ నేను తానం చేయలేదయ్యా నీళ్ళున్నాయి నేను ఇక మంచిగా లేనయ్యా మంచిగా లేనంటే నాకు ఆడింత జ్వరం వచ్చింది నాకు మంచిగా లేను అంటాను అమ్మ 2 అత్తలు కలిసి 2 మామలు కలిసి ఏ ఉరికొచ్చి కాలు మొక్కిండు మా అంటారు అడుగు పట్టింది మా గౌరవం గంగ దొక్కింది అందులో మీ బాధ్యత దేశానికి ఆశపడ్డం మా కడుపు లోపల బిడ్డలే పుట్టిన మీ నాన్న బిడ్డకి పెళ్లి చేసుకోమని నా బిడ్డనిచ్చి నీ పెళ్లి చేస్తే నీ బాధ్యత ఇన్ని రోజులు నేను చేసింది ఎందుకంటే నీ కొరకే నేను ఇంత కట్టపడ్డా సో నీ కొరకే ఇక నా బిడ్డనిచ్చి నీకే పెళ్లి చేస్తా నీ బాంచను ఇక నా ఇంటికైతే కొరికిచ్చినావు నీ బాంచను ఇక చికెన్లకు వస్తానే కానీ కొనుక్కో నీ బిడ్డద్దు నువ్వు వద్దు నీ బిడ్డద్దు మామని ఏనాడు అడిగిండో ఆ తోడ పుట్టే చెల్లె కళ్ళ చూసింది పోరు అన్నవు కొడుక ప్రాణసేన మహారాజా
అన్నలున్న జాలు ఆశున్న జాలు పెట్టి పోయకున్న పేరున్న జాలు కొడుక నా అన్నగారి బిడ్డను చేసుకోమని దండము పెట్టనే అమ్మా నిమ్మలు కొట్టి నీళ్ళు కొట్టి పచ్చలేసి పందులు లేచి ఆకాశం అంతరు లేచి పోదేవారు అంత గదిలేసి ఆ పిల్లగాడు ప్రాణశేన మహారాజుకున్న గీతాంజలి దేవికి పెద్దలంతా గుడినారా పెళ్ళిళ్ళు ఎద్దరమ్మా మాతలంతా గుడినారా తారేవు ఎత్తరమ్మా పిల్లలు పిల్లగానికి ఏనాడు పెళ్లి చేసిన రాజ్యం మీద కూతురు పెట్టి రాజ్యం మీద తన దేశం మీద తన ప్రాణశేన ఇద్దరు అల్లాళ్ళు ఇద్దరు ఆడబిడ్డలు అల్లారు ముద్దు కలుసుకుంటాను ఉడకానా తనకన్నా ఎక్కువ పేరు పెట్టారా వల్ల అని పిల్లగాడు ప్రాణశేన మహారాజుకి ఏనాడు దండం పెట్టను పిల్లగాడు కళ్ళ చూసిన అమ్మ రాజ్యం మీద కూర్చుని నాకు పేరు వస్తే నీకు పేరు నా తల్లి నీ అన్న తోడ ముగ్గురు తోడ పుట్టావు కాబట్టి ఈ కథ పేరు శివసేన ప్రాణసేన మహారాజు కథ నీ పెద్దన్న బాలవద్ది మహారాజు సూర్యసేన మహారాజు చిన్న శివసేన మహారాజు వాళ్ళ తోడ పుట్టిన శివుల దేవా అని నీ పేరున కథలై పుట్టాల ఊరికి రాజరాజుల పండి తేజల పండి కథ చెప్పి అల్లా అని ఊరూరు కుత్రాలు కొట్టి పల్లె పత్రాలు కొట్టిండ్రు ఈ కథే ముగ్గురు కొడుకులు ఒక్క బిడ్డ కథ శివసేన ప్రాణసేన మహారాజు కథ ఈ కథ ఇంతటితో సంపూర్ణం అయిపోతున్నదో